สวัสดีครับ เอฟซี ผมมาติดตามแนวทางโค้งสุดท้ายของวัดป่าเมืองเก่าแห่งนี้ นำพระอาจารย์ที่เพิ่นให้หว่างหั้นน่ะ 87 นั่นนะครับ ที่ผมขึ้นมาหว่างหั้นเพิ่นก็ให้ไปแล้ว ตั้งแต่หั้น มันเป็นหัวต้น เลยมาตามเบิ่งโค้งสุดท้ายว่าสิมีแนวไหนเบิ่ง วัดวาอารามเพิ่น เนี่ยครับ ชาวบ้านก็คอยประสมประเส เอาหินขึ้นมาใส่ทาง ใส่ถนนหนทางขึ้นมา พอบ่ให้แฉะ บ่ให้จื้น เพิ่นก็ยังอยู่ลำบากอยู่ครับ นี่เบิ่ง หม่องเพิ่นอยู่ก็ยังอันนี้อยู่ ขาดปัจจงปัจจัย ถ้าเป็นแนวทางเข้ามาดีๆ ก็พอได้มีปัจจงปัจจัยซอยทางวัดทางวา ทางอาจารย์ อาจารย์ก็ป่วย เจ็บไข้ได้ป่วยอยู่ตอนนี้ เอฟซีเอ้ย เบิ่งเพิ่นป่วยอยู่ ถ้าปานนั้นผมก็ยังดันด้นมาหาเพิ่น รบกวนเพิ่น ก็อโหสิให้หลายๆ เพิ่นก็บ่ค่อยสบายนำ อยู่ อันนี้แฮงโพด อ้าว เป็นจั่งใดบัดนี้ แล้วธุระเบิดแล้วตัวบัดนี้ ฉันข้าวฉันน้ำกำลังแล้ว มานี่ เพิ่นเป็นหยังก็หว่างหั้นโยม หว่างหั้น หลวงตา ที่ได้รักษาให้เพิ่น อ๋อ ก็เลยเพิ่นมาเป่าไว้หั่นเถาะ ครับ พวกเจ็บขาเจ็บแข้ง กระดูกกระเดี่ยวเพิ่นติเนาะ คือเนาะ สิเป็นกับกระดูกพวกไขข้อเนาะ แม่นบ่พระอาจารย์ พวกแบบนี้ บรรยากาศ แจ้งจังปางสิเนอะ ว่าหั่น แดดออกแล้ว ฝนก็กำลังเริ่มลงแล้ว พระอาจารย์เอ้ย ชาวไร่ชาวนาก็กำลังลงไร่ลงนา กำลังยาก กำลังอันนี้กันแล้ว ญาติโยมบัดนี้ ก็ยังดีเนาะ แม่ออกเพิ่นก็ยังอันนี้อยู่ ผู้เพิ่นอันนี้ก็ดี เป็นจั่งใดก่อน แนวทางงวดนี้ ฝันแล้วติบัดนี้ เป็นจั่งใด คือเก่าบ่ คือเก่าคือหลังบ่ พระอาจารย์ ว่างั้นเฮาออกไปตัวไหนก็บุนี่ ผมก็บ่จำเลยนี่ วางคลิปแรกแหม ออกวันหยังมัน ออกวันจันทร์ครับผม แต่เบิ่งว่าแต่ความฝันงวดนี้มันสิประกอบกับกันบ่ มีญาติโยม มีเอฟซีโทรมาหาแหน่บ่ล่ะพระอาจารย์ ตั้งแต่เลขออกไปนี่ แต่ก็บ่ได้ โทรศัพท์ถิ่มมาเลย นอนเล่นอยู่ โอ้ เจ้าของบ่สบายนำก็เลยถิ่มโทรศัพท์เลย ว่าเลขเข้างวดว่าหั่น ว่าซั่นดอก ว่า 87 ว่าหั่น ว่าเอฟซีสิโทรมาหาแล้วว่าซั่นดอก ผมก็เลยบ่ได้โทรมาถามจักเทื่อ ก็เห็นว่าหลวงตาป่วยเนาะ ก็เลยบ่ได้โทรมารบกวน เจ้าที่เฮาเพิ่นสิบ่มาเข้านิมิตโปรดผายแหน่บ่เนาะ มันนี่นิมิต เป็นนิมิตก็ นิมิตแบบป่วยๆ มันก็มั่วซั่วเลย เลยบ่จำเลย มันเป็นชายเพิ่นฝันเกี่ยวนั่นน่ะ มันพายหมากไม้ทั้งหลัง ทุกอย่าง หมากไม้ มันเพิ่นกินออก น้องมันเป็นผู้ชายมันออก 08 มื้อหนึ่ง เออ ออก 08 กับ 87 8 มื้อหนึ่ง ที่กลับไปอยู่ มันสิมาย้ำแบบเก่าๆ หรือว่า พายหมากไม้หมากหยังมันข้างหลัง เดี๋ยวไป พี่เพิ่นพายหมากไม้ ไม้ข้างหลัง มีวันที่เท่าไหร่มัน มื้อนี้ 29 แล้ว ครับ โค้งสุดท้ายแล้วมื้อนี้ เดือนนี้มีจักมื้อ 31 ครับ ออกวันจันทร์นี่เอง เหลืออีก 2-3 มื้อ ครับ แต่ผมตีเลข ผมตีบ่แม่นเด้ ถ้าผมกันน่ะ ผมกันให้ได้อยู่ ผมตีเลขบ่แม่น บ่ปานนี้ปานใด คิดว่ามันสิเป็นตัวไหนบัดนี้ว่าอาจารย์ คิดว่า ว่าเนี่ย หน่วยมันก็ได้กว่านั้นนี่ก็ ตัวเก่านั่นแหละ เขาตีเอาจ่อๆ มันตัวเก่านี่บ่ติ ตัวเก่านี่ โดยมากถ้าฝันเห็นพี่ชายนี่ออกแบบนั้นอีหลีเด้เนาะ เออ มันจะเป็น 7 เป็น 8 70 80 หมด งามอยู่เด้เนาะ 70 80 เนาะ เพราะว่าเพิ่นพายหมากไม้ที่ว่า ผู้ชายพายหมากไม้ สะพายหมากไม้มา อย่างทั้งหลังนะ ทั้งหมากไม้ ผลไม้ว่าซั่นเถาะไป พายผลไม้มา ผู้ชายพายผลไม้ เลขนี่เป็น ผลไม้ก็ต้องเป็นศูนย์เนาะ อยู่ทางหลังเนาะ เฮ้ย เพิ่นสิใส่นำเพิ่น 70 พุ้นติ 70 80 นี่ นำเพิ่น นำผู้ชายก็ 50 ผู้เพิ่นตายไปแล้วเนาะ บ่ทันตาย โอ้ บ่ทันตาย คนบ่ทันตาย เออ คนบ่ทันตายว่ะ สองคนผู้ชาย นั่งอยู่ใกล้ นั่งอยู่ใกล้นะ ครับ นั่งอยู่ใกล้ที่นี่มันออก 78 เออ มันออก 78 แต่ว่าบัดนี้เพิ่นพันบ่ได้นั่งนำ เพิ่นพันพายผลไม้ ย่างไปเดียวข้างหลัง หลังไม้ โอ้ย มันสิมา 70 80 จังว่าเนาะ คือสิ 71 81 ผลไม้ถ้าบ่เป็น 0 ก็สิเป็น 1 ตั๊วเนาะ เออ มีสิทธิ์บ่ มีสิทธิ์ไป 1 บ่ พระอาจารย์ 1 ตัวนี้ตะก้อนนี้ปล่อยไป มันเป็นตัวเก่าเนาะ ตัวเขาปล่อยไปก็มีติ เลข 1415 โอ้ เออเนาะ 1415 บัดนี้ 514 เนาะ ที่ปล่อยไปว่าหั่นเนาะ 514 415 เนาะ จำแล้ว เดี๋ยว มื้อสรุปเลข เดี๋ยวผมสิเบิ่งก่อนบัดนี้ ผมก็ลืมไปตั๊วละ นี่ล่ะ อันนี้ก็มาเห็นพี่ชาย 70 80 70 80 เป็นตัวเก่า เลขสิถึง 580 บ่ เรียกว่าจะสิเป็นได้เนี่ย แม่นเด้เนาะ ผู้ชายนำหาแหม เรียกว่ามันก็ได้เบิด เออ กันเลขสามตัวเลยนี่ 580 เลยเนาะ นี่กันเอา กันให้หลวงตาเนี่ย ผมชอบ มันชอบมาตัวกันเนี่ย เนี่ย โค้งสุดท้าย เอฟซี ของหลวงตางวดนี่ มี 580 80 70 นี่ ก็ต้องไปจังซี่แหล้ว ถ้าบ่กันนี่บ่ได้เด้นี่ ผู้ชายนำหา แต่ว่ายศถาเพิ่น ถ้าบ่ 7 ก็ 8 เนาะ แม่นบ่ ผลไม้เป็น 0 850 ก็ได้ 850 ก็ได้ ให้เขากลับเอาเนาะ ให้เขาอันนี้เอา 850 นี่ ใส่ 50 ไปนำนี่ จังซี่ให้เขาไปเลยนี่ เลขอะ บ่หนีแท้ ปังอีกเนอะ เข้าอีกแท้ละงวดนี้ ช่วงเจ้าของบ่สบายจังซี่ เลขโดยมากมันสิมากอมตั๊ว ความโชคดีกับโชคร้ายมันมาพร้อมกันเด้ พระอาจารย์ แม่นบ่ ความโชคดีกับโชคร้ายมันมาพร้อมกันตั๊ว ดวง ยามมันสิเฮงมันก็เฮงมานำจังซี่ล่ะ ได้ พุ้นละ ของอะ น้องของแกงอยู่นำพวกแม่ออกคำ เอาพวกแม่ออกคำนี่ โซกันแต่เช้าๆ เพิ่นก็ดีเด้ล่ะเนาะ เพิ่นก็บ่ขาดสายทานเนาะ แม่นบ่พระอาจารย์ เพิ่นก็บ่ขาดสายทาน ถึงว่าเพิ่นมา เพิ่นก็มาตลอดของเพิ่น สองสามคนของเพิ่นก็ว่า ถือว่าเป็นหม้อข้าวหม้อแกงให้ตลอดเลย ก็ยังดี ก็ยังมีคนเข้าใจศรัทธา ได้เอาหินเอาหยังขึ้นมาให้ เทถนนหนทางขึ้นมาให้เรื่อยๆ ซ่อมแซมให้หม่องนั้นหม่องนี้แหน่ ก็อนุโมทนาทานนำเขา นี่เก่าหั่นล่ะ ครับ มานี่ล่ะ เพิ่นก็เฮ็ดให้มาเรื่อยๆ เนาะ แม่นบ่ บอกไปแล้วเพิ่นก็มาเฮ็ดให้ ถึงว่าเพิ่นเป็นจั่งใดเพิ่นก็เฮ็ดให้ เฮาก็ถือว่าโอเคแล้วเนาะ แม่นบ่พระอาจารย์ เพิ่นก็ดีนำเฮาปานนี้ล่ะ นี่เด้อ เอฟซี เอ้ย ผมตี นี่ล่ะ พี่ชายเพิ่นนั่ง เอ้ย ย่างพายผลไม้ เหลียวเห็นอยู่ผลไม้อยู่ทางหลัง ถ้าบ่นาม 7 ก็นาม 8 เพิ่นว่า ผู้ชายเพิ่น พี่เพิ่น มื้อนี้ก็คนก็สิเป็น 1 หรือ เอ้ย เป็น 580 ไปจั่งซั้นล่ะวะ กับ 50 จั่งซั้นล่ะวะ ที่ตีกันไว้ให้ ก็พอเบิ่งอยู่ ในตัวเลขก็ดี เพิ่นก็นี่แหละ เรื่องที่เรื่องทางเพิ่นก็ส่งกันอยู่ เอาหินขึ้นมาวานนี่ล่ะวะ ถมมาอีก เพิ่นก็ดีอยู่ ผมก็บ่ได้ขึ้นมาโดนหรอก ขึ้นมาวันนี้ เอ้า เขาถมดินตัวนี้ ถมหินตัวนี้ไว้แล้ว เป็นจั่งใดมัน เอามาแต่ไสบุญอีก หินรอใดมัน ภาพผู้ได้สงสัย มันจั่งใด แต่นี่แหละ ในหม่องที่ข้างขึ้นมานี่แหละ หม่องมันเป็นหลุมน่ะ หม่องบ่ต่อกันน่ะ แล่นมาเมื่อวานนี่มั้ง ครับ สิแม่นแล้ววะ นอนนี่บ่ ครับ นอนนี่บ่ นั่นแหละ นี่ทางเฮาขึ้นมานี่ล่ะ หม่องช่วงท่อนั่นก็แม่น หม่องเลื่อยลงไปหม่องนี่น่ะ หม่องแอ่นๆ มานี่น่ะ เนี่ย ครับ เพิ่นถมขึ้นมาหลายรถแล้วตั๊ว ได้สี่ห้ารถแล้ว เพิ่นถมมากิน เพิ่นก็ได้มาเรื่อยๆ ก็ยังดีเนาะ ของเพิ่นเนาะ แม่นบ่ นี่ล่ะ มีแนวฝากแนวต้อนจากหลวงตาก็ส่ำนี้ล่ะ เอฟซีเอ้ย เบิ่งเอาเด้อ โค้งสุดท้ายแล้วเด้อ ผู้ใดก็เบิ่ง ฝากกดไลค์กดแชร์ กดแชร์ออกไปซอยหลวงตาแหน่ ให้หลวงตาเพิ่นได้มีกำลังใจ ตอนนี้เพิ่นเจ็บไข้ได้ป่วยอยู่ทางวัดก็พอทางวัด ญาติโยมเพิ่นมี ผู้ใดมีจิตศรัทธาก็โทรหาเพิ่นเอา คุยปรึกษาเพิ่น ตามเบอร์โทรเบอร์นั่นล่ะ ที่ให้ไปในงวดว่างันแหละ ติดต่อมาหาเพิ่น ถามข่าว ถามทุกข์สุข ทุกข์ดิบ ทุกข์สุขดิบ เขาเอิ้นทุกข์สุขดิบ ถามเบิ่ง การอยู่การอันนี้เป็นจั่งใด ลำบากลำบนแบบไหน ผมอธิบายก็อธิบายบ่ถูก อธิบายยาก เอา บัดนี้ก็สิเซาได้รบกวนหลวงตาแล้ว ให้เพิ่นพักผ่อน เนื่องจากเพิ่นบ่สบาย เพิ่นไข้ อันนี้เป็นไรก็ลาอาจารย์ สาธุ สาธุเด้อ ครูบาอาจารย์ก็ดี สาธุ ท้ายสุดนี้ก็ขอให้เอฟซี จงมีโชคมีหมานนำกันสู่ผู้สู่คน ความเจ็บจะได้ ความไข้จะมี ขอให้ทำมาหากินเจริญเจริญเด้อ เอฟซีสู่ผู้สู่คนเด้อ สาธุ